네, 여러분 안녕. 마늘망어려요. 오늘도 모여봐요 동물의 숲을 이어서 플레이하려고 합니다. 아마 오늘은 상점이 공사를 다 마치지 않았을까 싶은데요. 아니면 하고 있는 중이겠죠? 그렇다면 오늘의 목표, 상점이 완성되었을 시 개관식 참가하기, 그리고 메인 퀘스트 발생 시 진행하기. 메인 퀘스트가 없을 시 1일 마일리지 퀘스트 진행하기입니다. 그럼 이제 시작할 건데, 오, 벚꽃이 만개했어요. 우와, 되게 예쁘다. 우와, 벚꽃이 휘날리네요. 그럼 게임 시작해 보겠습니다. 게임 스타트. 와! 여러분, 너구리야구리. 지금은 2026년 4월 7일 화요일 오후 3시 23분이야 구리. 오늘의 뉴스는 우리 직원인 콩돌이와 밤돌이네 가게가 활발한 영업 중이야 구리. 규모는 작지만 잡화나 가구 등 생활에 도움이 되는 물건들을 매일 바꿔 진열하고 있어 구리. 영업시간은 아침 8시부터 밤 10시까지지만 필요없는 물건을 판매할 수 있는 메이팜은 언제든 이용할 수 있어 구리. 오! 메이팜? 메이팜이란 게 있대요. 와, 그러면은 상점이 열리지 않은 동안에도 뭔가를 팔 수 있는 건가 봐요. 그리고 또 하나. 상점을 오픈한 기념으로 너굴 쇼핑도 업데이트해서 새로 카탈로그 서비스를 시작했어 구리. 카탈로그 서비스는 각각의 손님이 소유, 구입하신 아이템의 이력 데이터를 볼 수 있도록 한 거야 구리. 그럼 갖고 있던 거를 하나 더 살 수 있거나 그런 건가? 시판 아이템이라면 카탈로그에서 직접 주문할 수도 있으니까 꼭 활용해줘. 그럼 여러분, 부디 너굴 상점을 많이 이용해줘 구리. 참고로 이번에도 기념식이 열릴 예정이야 구리. 열리는구나. 시간이 되고 관심도 있는 분은 안내소에서 참가 신청을 해줘 구리. 하필 방송 중일 때. 잠깐 실례할게 구리. 여보세요? 누크잉크의 너굴. 이주 플랜? 그럼 얼마든지 환영이야 구리. 오늘의 안내 방송은 이걸로 끝이야 구리. 잠깐만, 이주 플랜? 잠깐만, 나 마을섬에서 만나네. 마을섬에서 만난 친구 걔 온다고 한 거 아닐까요? 그런 건가 봐. 너무 좋아. 새 친구 나온다. 아싸. 근데 오늘 바로 온다는 게 아니잖아.
그래도 너무 좋은데? 너무 좋은데? 아싸! 너무 좋은데? 아, 기다리게 해서 미안해 구리. 지금 자세한 설명을. 와, 이런 끝도 있단 말. 와, 이주 플랜. 잠깐만. 진짜 저희 섬이 지금 점점 커가지는 건가? 네, 와, 이제 오늘 활동을 시작할 건데, 방금 이주 플랜 이야기가 있었잖아요. 와, 뭐지? 우리가 이제 마을을 키울 수 있는 건가? 우리 섬을? 일단은 바다. 그치. 와, 이자! 이자가 쌓였어요. 와, 저축한 돈이 이자가 쌓였어. 200뿐이지만. 같은 세계 가구. 이번에 상점도 생겼으니까 살 수 있으면 사야겠다. 예. 일단은 기념식을 한번 하러 가볼게. 와, 근데 벚꽃 진짜 예쁘다. 어머! 너 뭐야? 이걸 들려고 한 게 아니었어. 너 뭐야? 어디 갔어? 아까 잠자리 어디 갔어? 잠자리 어디 갔어? 힘들어야. 어디 갔냐? 힘들어. 눈 뜨기도 하네? 망얼망얼 오랜만이다. 어디 갔다 왔냐? 너랑 못 만나는 사이에 난 혼자서 아주 격렬한 근육통과 온몸으로 싸웠다고. 알아줘. 근데 이거 벚꽃도 잡을 수 있는 건가? 야. 벚꽃도 잡을 수 있는 것 같아요. 뭐야, 돈이 떨어진다. 내친 김에 새총 레시피 같은 거 팔면은 그거 사야겠다. 야! 자꾸 놓쳐! 이런 애들은 어떻게 잡아야 되는 거야? 벚꽃잎 정말 예쁘다. 찢어지지 않게 살살 만지자. 와, 벚꽃잎. 또 뭔가 날아다니는 소리가 들렸는데. 뭔가 예쁜 나비다. 와, 이건 참띠 제비나비를 잡았다. 파란 선이 멋스러워. 근데 주머니가 가득 찼어. 다른 거랑 바꿀까? 오잉. 바꿀래. 일단 나뭇가지. 기다려봐. 일단 저 집을 들렸어야 했네요. 집을 들렸어야 했어. 일단 집에서 가방 정리를 좀 하고, 그러고 기념식에 참가를 한 다음에 또 팔 걸 팔고 그래야겠어요. 이거는 수납하고, 얘는 여기에다가 이거랑 같이 배치를 해야겠어. 배치하고, 여기 위에다가 이걸 올리면 되겠죠? 아주 좋아. 봐봐요.
아주 좋아. 아주 예쁘게 잘 됐어요. 아주 예쁘게 잘 됐어요. 아주 좋아, 아주 좋아, 아주 좋아. 그리고 해랑이랑 미꾸라지. 미꾸라지 한 마리는 팔고 너는 수납하고 얘도 수납하고 이것도 수납하고 지금 고민인 게 조금 있겠어요. 이제 됐고 잠깐만 얘도 수납해야지. 됐다. 일단 개관식에 참여해보도록 하겠습니다. 아니 들어가려는데 왜 자꾸 자 들어갈게요. 잠시 물 좀 마실게요. 네. 맡겨만 주세요. 가구가 딸려 훌륭한 독채 이주 플랜이 준비되어 있습니다, 구리. 네. 아니요. 이사 일정은 추후에 다시 조정해 주시면 좋겠습니다. 아니에요. 아무 문제도 없지만 계약을 준비할 시간이 필요해서요. 네. 그럼 저희 쪽에서 다시 연락드리겠습니다, 구리. 내가 너무 곤란할 때 왔니? 아이고야, 만월망월님 기다리게 해서 미안해, 구리. 지금 전화 내용 혹시 들었어, 구리? 응. 들었어. 사실은 망망대해도에 이주자 모집 광고를 계속 내고 있었는데 무려 오늘 갑자기 이주하겠다는 사람이 한 번에 3명이나 나타났어, 구리. 그 중에 내 친구도 있는 거 아니야? 저희 저번에 마을섬에서 되게 귀여운 돼지 만났잖아요. 걔가 있는 거 아니야? 나 그러면 좋겠는데. 축하해. 그래. 고마워, 구리. 그런데 있지. 조금 문제가 있는데. 응? 이번에 신청한 손님들은 모두 텐트 생활은 별로라면서 싫어하길래 입이 방정이지. 무심코 가구까지 제공하는 독재 이주 플랜도 있다고 말해버렸어, 구리. 아니 잠깐만. 야, 너 뭐야? 왜 그렇게 말했어? 잠깐만. 나 왜 불안한 기분이 들죠? 나 왜 불안해? 불안한 예감은 틀리지 않아. 아무래도 나는 또 일을 받을 것 같죠? 메인 퀘스트 발생이다. 들어봅시다. 건축이야 어떻게든 하면 되겠지만 토지 확보에 가구 준비까지 나 혼자 동시에 세채를 진행하는 건 도저히... 있잖아, 만월망월님. 지금 여기 같이 있는 것도 다
인연이 있는 걸 텐데. 새채의 집 준비를 도와줄 수 있을까, 구리? 내 이럴 줄 알았어! 어? 내 이럴 줄 알았다고! 야, 장난해? 나는 너의 일꾼이 아니라고! 오, 왜 내가 대표가 되어가지고. 물론 도화만 준다면 답례는 확실하게 할게, 구리. 이거를 고르고 싶네요. 난 진짜 이걸 고르고 싶어. 진짜로 이걸 고르고 싶어서 그래. 어쩔 수 없지. 고마워, 구리. 이 은혜는 평생 잊지 않을게, 구리. 그럼 실제로 뭘 부탁할지는 따로 설명해 줄 테니까 시간 있을 때 나한테 뭘 하면 될까? 물어봐줘. 저 잠시만요. 잠깐만 자리를 비우도록 하겠습니다. 네, 돌아왔습니다. 잠시만요. 진짜 어이없다. 그러면 나 어떻게 해야 되지? 잠시만. 일단은 기증할 거 기증하고 다시 돌아와서 기념식을 하고 그 다음에 저거 도와주는 걸 해야겠어요. 지금 뭘 어쩔 수가 없어. 근데 잠깐만. 근데 이게 집이 일단 기증부터 빠르게 할게요. 곤충 섞여 있었는데 곤충은 따로 기증할 걸. 이따가 새로운 곤충 잡으면 그땐 해보겠습니다. 없어. 괜찮아. 응. 안녕. 아, 맞다. 곤충에 관해서도 보여줄 게 있었는데. 일단 제 기억상 이 근방에 내가 그치 지었을 것 같았어. 뭐야? 어? 마침 잘 만났다. 너한테 말해줄 게 있었거든. 에?
너 말이야. 리액션이란 거 할 줄 아냐? 아니, 못해. 아니, 몰라. 리액션? 그거 나도 할 수 있어? 그거 나도 할 수 있어? 예를 들면 기쁜 일이 있을 때 이렇게 온몸으로 감정을 표현하는 걸 말하는 거야. 어때? 말이 없어도 마음이 전해지지? 리액션이 하고 싶을 때는 Z를 누르고 원하는 걸 골라봐. 잘 기억해두라고. 참! 괜찮은 리액션이 있으면 마늘망월한테 알려주라고 섬에 있는 녀석들한테 말해줄게. 웃기네. 와! 리액션을 사용할 수 있게 되었다. 몸짓으로 내 기분을 표현해보자. 우와! 와! 와, 진짜 있다. 와! 오, 이제 앞으로 인사할 때 이거 쓰면 되겠군요. 행피해라. 아! 마일리지. 야, 이걸로 마일리지를 줘. 빨리 모아야 돼. 일단은 상점으로 갑시다. 상점에서 팔 걸 팔고, 살 걸 사고, 그러고 기념식 갑시다. 오, 어머. 콩돌이네가 무인도로 간다고 들었을 때는 억수로 걱정했는데 생각보다 좋아가 안심이네. 옹? 제가 또 엉뚱한 사투리를 지금 하고 있는데 이 고슴도치는 설마 고슴도치가 아닌가? 암튼 설마 맞아요. 본격적으로 살기 시작한 뒤로 꽤 많은 시간이 흘렀는데요. 나날이 변화하는 섬의 풍경과 생물들을 보고만 있어도 지루할 틈이 없어서 매일 아주 즐거워요. 흡수로 잘 됐네. 그건 그렇다 치고 오늘은 내도 도움을 좀 해줄까 싶어가 슬쩍 보러 왔다. 가게 연구 축하도 해주고 우리 자매가 뭐 도와줄 게 있으면 손에 빌려줄까 하는데 뭐 없나? 뭐지? 아니에요. 고순이님이 와주신 것만 해도 충분히 감사한걸요. 하지만 와! 이 섬에는 아직 물건이 부족해서 생활에 필요한 건 여전히 온라인 쇼핑을 이용하고 있는데요. 이렇게 가게를 차렸으니 기성품 가구는 구입하기 쉬워지겠지만 오히려 쪽은 상품을 들여올 루트를 아직 찾지 못했거든요. 그런 기가! 그것은 우리한테 맡길라 카이. 그것은 우리한테 맡기라 카이. 오늘 이 섬에 와보니까 생각보다 가깝네. 앞으로는 내 가끔씩 이 섬에 우리 상품을 팔러 오구마. 이 말은 즉슨 저 사람이 옷을 팔러 온다는 건가? 나 단벌 신사 이제 피할 수 있는 거야? 와, 그럼 난 너무
너무 좋지. 아, 정말인가요? 그래주시면 주민 여러분들께서도 많이 기뻐하실 거예요. 마을이라 가나. 우리도 장사할 수 있으니까 너희 조금 해보정기라. 그러면 잽싸게 집에 가서 언니랑 상의해보겠구만. 오. 네, 네. 앞으로 잘 부탁드려요. 안녕히 가세요. 이게 무슨 일이야? 이게 무슨 일이야? 만알망월님, 오래 기다리셨습니다. 기다리셨습니다. 만알망월님 덕분에 이렇게 가게를 오픈하게 되었습니다. 가게의 이름은 예전에 너굴 사장님께서 가게의 이름은 예전에 너굴 사장님께서 운영하셨던 가게 이름을 따서 너굴 상점으로 지었습니다. 오, 그래서 너굴 상점인 거야? 보시는 것처럼 DIY로는 만들 수 없는 시판 가구를 판매하고 있고, 그리고 안쪽 찬장에는 도구 등 자파를 비롯해 주택용 벽지와 바닥도 판매 중입니다. 앞으로도 부디 많은 이용 부탁드립니다. 뭐야, 이거 귀여워. 뭐야, 운동할 수도 있겠다. 그 전에 나 판매. 그렇지. 중요한 걸 깜빡할 뻔했네요. 가게 오픈과 더불어 새롭게 시작. 오늘 자주 틀리네요. 잠시 물 좀 마시고 다시 해볼게요. 가게 오픈과 더불어 새롭게 3가지 서비스를 시작합니다. 첫 번째는 무 매입 서비스입니다. 섬에 무장사를 하러 오신다는 분이 계셔서 저희도 무를 취급하기로 했습니다. 무? 그 무테크인가 뭔가 그건가요? 나 근데 그거 할 수 있을지 모르겠는데. 일단 알겠어. 다음은? 아직 더 있구나 말이. 무는 매일 오전과 오후에 시세가 변동이 되는데요. 그때의 무값은 직접 문의해주세요. 무 장사를 하러 오시는 일요일에는 무를 매입하지 않으니까 참고해주세요. 두 번째는 고가 매입 서비스입니다. 고가 매입 서비스? 뭐지? 비싸게 쳐주는 게 있다는 건가? 매일 달라지는 대상의 아이템을 가지고 오시면 통상 가격의 배로 매입해드립니다. 오, 좋은데? 그날의 고가 매입 품목은 가게 앞에 간판에서도 확인하실 수 있고 직접 문의 주셔도 됩니다. 마지막으로 가게 앞에 매입함이 설치되어 있습니다. 시간이 없을 때나 영업시간이 아닐 때 이용하실 수 있으며 입금 방식으로 상품 매입을 해드리는 서비스입니다. 수수료를 제외한 금액이 입금되며 무는 매입하지 않습니다. 고가 매입도 하지 않으니까 주의해주세요. 이상입니다. 죄송합니다. 설명이 좀 길어졌네요. 이번엔 어떤 일을 도와드릴까요?
팔고 싶어. 매일 말씀이시군요. 그럼 팔고 싶은 물건을 보여주세요. 보여주세요. 이렇게 4개. 여러 개를 가져오셨군요. 그럼 바로 계산해 볼게요. 네, 총 4,300배를 매일 팔 수 있는데 어떻게 하시겠어요? 응? 화석이 껴있는데도 4,300배밖에 안 돼? 좀 아쉽다. 그래, 팔게. 감사합니다. 감사합니다. 또 언제든지 편하게 이용해주세요. 이용해주세요. 감사합니다. 감사합니다. 어쨌든 좋네요. 일단은 기념식에 참가합시다. 일단 기념식에 가야지. 기념식에 참가할래. 응. 아, 만월망월님, 기념식에 참가하는 거야, 구리? 지금은 너굴 상점의 개점을 축하하는 기념식을 열 수 있는데 어때, 구리? 참가할래? 참가할래. 그래. 그럼 바로 시작할 테니까 기념식장으로 안내해줄게, 구리. 그래봤자 너굴 상점 앞 아니야? 맞네. 그럼 지금부터 너굴 상점의 왕봉 기념식을 시작하겠습니다. 고마워, 구리. 망망대 해도는 그야말로 아무것도 없는 무인도였는데 서도는 똑같네. 여러분 덕분에 조금씩 발전해 나가고 있어, 구리. 여기서 너굴 상점 대표로 콩돌이와 밤돌이 두 사람의 인사를 들어볼게, 구리. 그럼 콩돌이, 밤돌이 한마디씩 부탁해, 구리. 망망대해도 주민 여러분, 여러분이 도와주신 덕분에 이렇게 훌륭한 가게를 열게 되었습니다. 콩돌이 형과 둘이서 힘을 합쳐 열심히 운영해 나갈 테니 앞으로도 너굴 상점을 많이 이용해주세요. 와, 귀여워. 그래, 고마워. 다음으로 너굴 상점 건설에 가장 큰 힘을 보태준 만월망월님이 주민 대표로 한마디 해줘, 구리. 그럼 만월망월님 부탁할게, 구리. 훌륭합니다. 그래, 정말 그 말이 맞아, 구리. 만월망월님 정말 고마워, 구리.
그럼 여러분 마지막으로 그걸 준비해줘 구리. 그리고 기념사진을 찍고 싶은 사람은 타이밍을 잘 맞춰서 잊지 말고 셔터 버튼을 눌러구리. 그럼 너굴 상점의 완공을 축하하고 우리 망망대 해도가 앞으로 더욱 발전해 나가길 바라며 발사! 와! 아! 고마워 구리. 그럼 이걸로 기념식을 마칠게 구리. 모두 조심해서 들어가 구리. 왕. 좋았다. 자, 이제 개관식은 했고 메인 퀘스트가 아까 발생했죠? 그 전에 마일을 좀 모아야 될 것 같은데. 일단은 마일을 좀 모으거나 그 도구 레시피를 얻고 싶거든요. 한번 상점에 잠깐 가보자. 상점에서 살 도구를 좀 사야 될 것 같아요. 이게 메이컴이구나. 지금은 됐어. 재방문하면 저런 식으로 말풍선이 뜨네. 진열장의 상품을 보시겠어요? 오늘은 이런 상품을 판매하고 있습니다. 오. 잠수복 판다. 근데 파란색이 아니야. 안 사. 해바라기 사는데 예쁘다. 오, 새총 판다. 나 왜 새총 파는 거 몰랐지? 아니야, 파는 거 알고 있었는데 내가 돈이 없다고 생각했었어 전에. 이렇게 많은데. 일단 이거 삽시다. 새총은 900벨입니다만 구입하시겠어요? 살래. 이용해주셔서 감사합니다. 밤도울인데. 이용해주셔서 감사합니다. 감사합니다. 그 밖에 필요한 물건은 없으신가요? 이렇게 고카도 이렇게 꽃도 판다고 했었지 참. 뭐야. 이런 거 팔면 얘기해 줬어야지. 이거 다 배워야겠다. 그 첫 DIY 레시피는 데이터로 판매하는 DIY 레시피 모음집입니다. 가격은 480벨입니다만 어떠신가요? 다 사자. 이용해주셔서 감사합니다. 감사합니다. 그럼 첫 DIY 레시피의 레시피 데이터를 만알망월님의 스마트폰으로 전송하겠습니다. 오, 맞다. 네, 완료되었습니다. 새로운 레시피로 더욱 다양한 DIY를 즐기시기 바랍니다. 그 밖에 필요한 물건은 없으신가요? 그 도전 DIY 레시피는 데이터로 판매하는 DIY 레시피 모음집입니다. 가격은 2680벨입니다만 어떠신가요? 살래. 이용
감사합니다. 또 맞겠다. 그럼 도전 DIY 레시피의 레시피 데이터를 마늘망울님의 스마트폰으로 전송하겠습니다. 네, 완료되었습니다. 새로운 레시피로 더욱 다양한 DIY를 즐기시기 바랍니다. 이거 다 갖고 싶은데. 근데 이거 얘는 있고, 얘도 있고, 얘도 있고, 얘도 있고, 얘는 없어. 그 상품은 새청의 DIY 레시피입니다. 가격은 300bel입니다만 어떠신가요? 설레. 이용해주셔서 감사합니다. 괜찮아, 이제 없어. 감사합니다. 새총의 레시피를 배웠다. 새로운 레시피. 그리고 마일리지를 얻었어요. 봅시다. 내가 좀 구매를 했지. 히히히히. 감사합니다. 오늘은 이렇게 하고 이게 메인 퀘스트가 발생을 했지만 아무래도 얼마 안 할 것 같아요. 저는 이번에는 저희 목표 수정을 하겠습니다. 저의 이번 목표는 메인 퀘스트를 위한 준비로서 DIY 레시피를 도구 DIY 레시피 있잖아요. 그거 사는 마일을 모으는 것으로 바꾸겠습니다. 지금 있는 마일이 6,500마일인데 제가 기억하기로 지금 살 수 있으려나? 있을지도 모르겠네요. 한번 마일 상점을 한번 가볼게요. 그 전에 바위는 쳐야지. 저희는 메인 퀘스트도 메인 퀘스트지만 최종 목표인 집 대출금 갚기도 있죠. 와! 바로 동갑이 찾았다! 마일도 모아주고요. 1일 그게 끝난 거 같네. 자, 일단 잠깐만. 아이고. 이렇게 되면은 시계 끝나겠는데요? 안녕. ATM. 먼저 ATM으로 입금을 해줄게요. 5만원, 아니야, 전액? 아니야, 9만원만. 살 건 다 샀었으니까 9만원을 입금한 거고요. 이번에 마일 교환을 한번 이용해 보겠습니다.
3,000이면은 살 수 있다. 드디어 살 수 있다. 이렇게 교환을 해주고 레시피 등록을 완료하였습니다. 이용해주셔서 감사합니다. 잘 부서지지 않는 튼튼한 도구 레시피를 배웠다. 재료 모으기가 쉬워질 것 같은 예감이. 이제 이게 주머니 테크닉이 5,000이었던 거구나. 이거 먼저 살 걸 그랬나? 아무튼 1,300 나이를 더 모아야 되네요. 그러면 일단 DIY를 해봅시다. 너구라 잠시 이것 좀 쓸게. 제가 근데 이걸 하려는 이유가 있어요. 일단 도끼 만들었고, 이게 벌목을 할 때 좋은 거고, 그리고 낚싯대. 더 만들고, 새총은 있고 물 뿌리게. 그리고 이번에 만들 거는 거울? 이 이스터 거울을 만들지 아니면은 이거를 만들지 고민이긴 한데요. 이거 만들어야겠다. 이거는 집안에 둘 수 있겠는데요? 이걸 만들자. 이걸 만드는 게 나을 것 같아. 이러면은 만들고 나면 이렇게 할 수 있을 것 같아요. 질그릇 세트랑 수반이 아까 비싸게 팔린다고 하지 않았나? 한 6개? 하나는 그거 하고 하나는 밖에 놔두고 하나는 5개는 거기다 둬야 되겠어요. 팔아야겠어요. 여기다가 수반을 둬야겠다. 냠냠. 와, 이제 1,000개만 모으면 된다. 하나 더 있다. 이거를 여기 옆에다가 딱 떴네요. 그리고 나머지는 팔러 갑시다. 예. 근데 사실 지금 도끼를 만들긴 해야 돼요. 도끼를 하나 더 만들어야 돼요.
보니까 나무를 골목할 도끼가 필요해서 왜 여기서 삽이 부서져? 삽이 부서졌어. 안녕, 잘 가. 이번 돈나무는 포기해야겠다. 안녕. 일단은 삽을 만듭시다. 일단 삽을 만들자. 일반 삽을 만들어야겠어요. 먼저 이걸 만들려면 엉성한 삽이 필요한 거지. 이제 돌을 치러 갑시다. 근데 이 정도면은 될 수 있을 것 같은데. 한번 만들어 볼게요. 마지막 도구를. 아, 이거는 목재가 필요해. 벌목을 좀 해야 되네. 그래도 하나밖에 안 부족한 거니까, 하나만 부족한 거니까. 금방 이 보세요. 금방 나오잖아요. 아니, 문을 열어야지. 나 뭐 하는 거야 자꾸. 네, 이제 제작 가능하네요. 네, 오늘 게임은
아무래도 지금 기념식이랑 뭐 콩돌밤돌 상점 돌아보는 거랑 그냥 잠깐 한 거 치고는 되게 오래 놀았거든요. 그리고 오늘은 원래 2주 플랜을 3명이나 온다고 되어 있었는데 그거 도와주는 거는 아무래도 다음 컨텐츠로 찾아와야 할 것 같아요. 그런 의미에서 오늘 게임은 여기까지. 모두 다음에 또 아이고. 오늘 게임은 여기까지 하도록 하겠습니다. 그러면 오늘 게임은 여기까지. 모두 다음에 만나요. 유바! 유바, 다음에 또 만나요. 안녕히 계세요. 유바!